안녕하세요. 커피앤톡입니다. 오늘도 와주셔서 감사드리고요. 바로 사연 읽어보겠습니다. 안녕하세요. 이제 5살 된 아이 엄마로 평범하게 살고 있는 사람입니다. 아니, 사실은 평범하게 살게 될 수밖에 없는 현실이 있었어요. 전 사실 얼마 전까지 트레이너 일을 계속 해왔었어요. 어렸을 때부터 운동에 소질이 있어 중학교, 고등학교 때 배구를 했었어요. 제 입으로 이런 말 하기가 좀 부끄러운데 운동에 꽤나 소질이 있어서 감독님들도 저를 다 눈여겨보셨고 체육 특기생으로 대학까지 가게 되었죠. 그때는 저도 제가 열심히만 한다면 국가대표 선수도 될 수 있겠구나 하는 꿈이 있었어요. 그래서 연습을 미친 듯이 했는데 밥 먹는 시간과 자는 시간 빼고 매일같이 연습을 했어요. 손에서 공을 놓지 않는 날이 거의 없었고 같이 운동하는 선배 후배들도 다들 절 보며 독하다고 혀를 찰 정도였거든요. 제가 이렇게까지 악착같이 성공을 하려고 한 이유가 있었는데 가난한 저희 집안에선 다들 저만 바라보았어요. 특히 부모님한텐 제가 미래였고 희망이었기 때문에 이런 무거운 짐을 짊어지고 가야만 했어요. 그래서 더 독하게 이를 악물고 연습했었고 하루하루를 허투루 보내면 안 된다는 생각이 늘 있었어요. 하지만 하늘도 무심하지. 이런 제 간절한 소망과 꿈이 오래가지 못한 채 무너지게 되는 사건이 하나 생겼어요. 시합 때 부상을 크게 당하면서 어깨와 무릎을 영영 쓰지 못하게 되는 사건이 생긴 거죠. 정말 하늘이 무너지는 것 같았어요. 그때 저희 부모님의 얼굴이 아직까지도 눈에 아른거리는데 모든 게 다 무너져버린 아무것도 남지 않은 사람의 얼굴이었어요. 병원에서는 수술은 기본이고 재활치료만 3, 4년을 생각하라고 했는데 선수에게 3, 4년을 쉬라고 하는 건 마치 사형 선고와도 같은 말이었고 더 이상 운동을 하지 못하는 사실이었어요. 저는 배구만은 절대로 포기할 수 없다고 생각했고 수술이 끝난 날부터 매일같이 하루에 8, 9시간 동안 재활치료를 받기 시작했어요. 그러나 1년이 지나고 2년이 지나도 몸은 예전처럼 돌아오지 못했고 저는 그제서야 운동을 포기해야 되는 걸 깨닫게 되었죠. 처음엔 포기해야 된다는 걸 인정할 수 없어 많이 방황도 하고 괴로워했는데 꾸준히 받아온 재활치료 덕분에 제가 뭘 해야 할지 진로를 결정할 수 있었어요. 재활 트레이너가 되기로 마음을 먹은 거죠. 아파본 사람이 아픈 사람의 마음을 잘 안다고 저 또한 아파봤기에 그런 사람들의 마음을 더 잘 이해할 수 있을 것 같았거든요. 그래서 그때부터 저의 진로를 트레이너로 정하고 트레이너 자격 조건에 필요한 자격증들을 전부 다 따기 시작했어요. 제 성격 자체가 한 번 마음을 먹으면 불도저처럼 밀고 나가는 게 있기에 자격증도 금방 따고 취직도 금방 되어 남들 일하는 것처럼 20대 후반부터는 돈을 벌 수 있었어요. 비록 훌륭한 배구 선수는 못 되었지만 이쪽 분야에서만큼은 최고의 트레이너가 되고 싶었어요. 일단은 헬스장에서 다양한 분들을 만나 경험을 쌓고 나중에는 학과 쪽으로 공부도 해서 국가대표 재활 트레이너도 하고 싶었죠. 그래서 저의 첫 목표가 헬스장에서 회원들을 제일 많이 소유한 트레이너였는데 일한 지 6개월 만에 그 목표를 달성할 수 있었어요. 일을 하다 보니 늘 해왔던 운동 관련 일이니 재미도 있었고 제 적성과도 잘 맞았어요. 그래서 결혼을 해서도 어떻게든 일은 지속하고 싶었죠. 저처럼 늘 몸을 쓰던 사람이 가만히 있으면 좀이 쑤셔서 제 직업을 이해해 줄 수 있는 사람과 결혼을 하기 바랐는데 그런 남자를 만나게 되었죠. 그리고 그 사람은 제 남편이 되었는데 사실 남편을 만나게 된 것도 제가 일하던 헬스장이었어요. 처음엔 제 회원님이 남편을 소개시켜 주었는데 허리가 많이 안 좋은 사람이라고 했어요. 남편은 디스크가 있었는데 수술을 해야 되나 싶을 정도로 상태가 많이 심각했어요. 하지만 저와 같이 운동을 하면서 몸도 호전되고 살도 많이 빠지고 건강해졌는데 일주일에 2, 3번씩은 만나서 운동을 하다 보니 서로에게 호감이 쌓이게 되었죠. 사람이 보면 볼수록 건강하고 괜찮은 사람이다 싶었어요. 그런데 막상 연애를 하려고 하니
괜히 회원하고 사귄다는 소문이 돌면 저도 불편해질 것 같아 조심하고 있었죠. 운동하는 시간이 괜히 데이트하는 것 같아서 이런 시간들이 참 행복했어요. 남편도 몇 번씩 저에게 데이트 신청도 하고 사귀자고 추파를 던졌지만 제가 계속 거절을 하는 바람에 저희는 늘 썸만 타고 있었죠. 그러던 와중에 남편이 회사를 옮기면서 제가 다니는 헬스장에 오기 힘들어지는 상황이 생겼어요. 기회도 올 때 잡아야 된다고 그렇게 저희는 한동안 연락이 끊긴 채로 서로 바쁘게 살아갔죠. 남편과의 인연은 여기까지인가 보다 생각을 하고 남편을 잊고 살았는데 어느 날 남편이 대뜸 연락이 왔어요. 미진 씨, 잘 계시죠? 다름이 아니라 아직도 거기 헬스장에서 일하고 있죠? 어머, 현우 씨, 오랜만이에요. 네, 저는 아직 거기서 일하고 있죠. 그나저나 웬일이세요? 현우 씨도 잘 지내시죠? 저랑 운동 안 한다고 운동 소홀히 하고 있는 건 아니죠? 아무래도 미진 씨가 없으니까 혼자 운동하기가 쉽지가 않네요. 미진 씨가 절 책임져 줘야 될 것 같은데. 농담스러운 말을 던지며 그냥 연락해봤다고 하는데 그날 밤 늦게 녹초가 돼서 집으로 가는데 세상에 헬스장 앞에서 남편이 저를 기다리고 있었어요. 놀랍기도 했고 좋기도 했고 왠지 모를 감동도 밀려왔어요. 그러더니 남편은 대뜸 절 보고 미진 씨, 이제 제가 여기 헬스장 안 다니니까 우리 사귀어도 되는 거죠? 저 미진 씨 많이 좋아해요. 등 뒤에 숨겨놓은 꽃다발까지 주며 사귀자고 고백을 하더군요. 솔직히 저도 남편의 소식이 궁금하기도 했고 썸까지 탔던 사이에 연락 한 번 없는 게 괘씸하기도 했는데 이리저리 둘러서 말하지 않고 솔직하게 마음을 표현하니 그게 더 감동으로 밀려왔어요. 그리고 서로 사귄 지 1년 만에 남편의 프로포즈로 일사천리로 결혼까지 하게 됐어요. 사실 결혼 전에는 제 직업이 조금 변변치 않다는 생각도 했어요. 왜냐면 남편은 이름만 들어도 아는 그런 중견기업에 다니거든요. 근데 또 한편으론 저는 월급제보단 능력제였기에 제가 열심히만 하면 버는 돈이 남편과 크게 차이가 안 나서 시부모님 앞에서도 주눅들지 않겠구나 생각은 했어요. 저도 나름 이 분야에서 인정받는 부분도 있었고 저 따라서 온 회원들도 많은 편이었기에 당당하게 행동하자 싶었는데 유난히도 시어머니는 제 직업에 대해 굉장히 부정적일 때가 많았어요. 사귈 때 딱 한 번 인사를 드렸는데 명절 때였어요. 결혼까지 오고 가는 마당에 명절을 모른 척 할 수 없어서 저도 나름 신경 써서 선물을 보냈는데 아가씨 잘 받았는데 이런 거 보내지 마요. 이런 거 우리 식구들은 손도 안 대더라고. 힘들게 PT하면서 번 돈인데 괜한 돈 썼네. 적당히 교양 있으면서 적당히 저를 챙겨주는 척 하면서 무시하는 듯한 말투였죠. 누가 봐도 저한테 말실수했다고 할 수 없는 그런 뉘앙스였어요. 그런데도 묘하게 기분이 나빴고 잘 돌려 말하는 걸 보니 보통이 아니겠다 싶었습니다. 역시나 결혼을 하고 보니 시어머니는 예상보다 더 대단한 분이었어요. 상견례 때 저희 부모님에게도 두 분도 체육 관련된 대학을 나오셨나 봐요. 아주 체육에 능한 따님을 낳으셨잖아요. 어느 대 체육과 나오셨어요? 저희는 대학까지는 안 나왔어요. 형편이 어려워서 언감생신 대학은 꿈도 못 꾸었죠. 바로 돈 벌기 바빠서. 저희 나이에 대학 나온 사람은 손에 꼽잖아요. 그때부터 컥컥대며 물만 마시는 불편한 식사 자리가 계속됐습니다. 저희 아버지는 대학 근처는 말도 못하고 초등학교도 간신히 졸업을 하셨기에 늘 학업에 대한 한을 품고 있으셨는데 처음 만난 상견례 자리에서 아버지의 아픈 손가락을 시어머니가 전곡으로 찔러버린 거죠. 시어머니 앞에 괜히 부끄러워서 주눅든 부모님의 모습을 보니 너무 속상하더라고요. 그리고 당당해진 시어머니는 남편이 중견기업에 취직이 된 것도 다 자기가 하라는 대로 해서 따라준 거라며 교육에 관심이 많다고 하셨어요. 저도 이대를 나왔어요. 그 당시 이대 나와서 저희 남편 만나서 시집간 게 저희 부모님이 멀리 본 거죠. 그러셨구나. 저희 시절에 그런 경우가 참 귀한데 공부를 많이 하셔서 아드님도 훌륭하게 키우셨나 봅니다.
대학 나온 이야기를 뽐내듯이 하는데 저희 부모님은 애써 그런 시어머니를 더 높여주는 것 같았죠. 그 시절에 무식하게 돈만 줬던 사람들 지금 한 자리씩 다 하고 있지만 소처럼 머리 없이 일하니까 나라가 이 꼴이죠. 전 아무리 어려워도 애들 교육만큼은 목숨 걸고 시켰어요. 근데 따님은 체육을 시켰군요. 제대는 교육한 게 아니라고 생각하는 시어머니. 결국 시어머니의 말은 무식한 부모님 밑에서 자란 저도 무식하게 몸쓰는 체육을 전공하게 됐다는 거였죠. 남편만 아니었으면 그 자리에서 당장 일어나려고 했는데 남편이 먼저 시어머니에게 엄마, 모르시는 말씀이에요. 요즘 체육 전공은 선생님 될 수 있고 치열해요. 입학도 경쟁률 정말 높았어요. 그래도 미진 씨가 자기 분야에서만큼은 야무지게 잘해서 이 정도까지 온 거죠. 저희 딸 부상만 아니었어도 더 크게 될 애였는데 부상 때문에 선수 생활 끝까지 못한 겁니다. 그래도 그 끈기로 또 여기까지 이렇게 온 거고요. 제 딸이지만 뭐든 잘 해낼 사람이라고 생각합니다. 늘 그래왔고요. 그래도 몸 쓰는 거랑 머리 쓰는 거랑은 달라요. 교육은 어떻게 길을 터주는지가 중요하거든요. 공부도 똑같이 잘해도 우리 아들보다 대학 못 가고 지방 중소기업 다니는 애들 많아요. 내추럴 본을 타고난 공부머리. 저는 그걸 말하는 거예요. 별로 어렵지도 않은 영어 단어 쓰면서 해석해주며 그래서 말인데요. 나중에 손주 생기면 손주 교육은 제가 맡을게요. 어릴 때가 제일 습득력이 좋을 때니까 영어는 빠르게 시작하는 게 좋거든요. 저만 믿고 따라와 주세요. 결혼도 안 했는데 벌써부터 손주의 교육 얘기까지 하는 시어머니를 보니 탐탁치는 않았지만 그때만 해도 상견례 자리이기도 했고 시어머니의 교육열이 이렇게 높다는 게 한편으론 좋은 쪽으로 도움을 줄 수도 있겠다 생각해 그냥 넘기고 말았는데 그때의 잘못이 오늘과 같은 현실이 되리라곤 생각도 하지 못했어요. 결혼 후에도 초졸 중졸 부모님과 몸이나 쓰는 며느리라는 걸 시어머니는 재차 강조하며 이야기를 했는데 부글부글 속에서 끓어올랐지만 한편으론 학벌밖에 내세울 게 없는 시어머니의 유일한 자랑거리니 안쓰럽다 싶어 무시하고 또 무시했어요. 하지만 저희 딸이 태어나면서부터 시어머니의 무한한 간섭이 시작됐죠. 너 이거 영어 한번 읽어볼래? 애한테 동화 읽어주고 그럴 건데 발음이 어느 정도는 돼야지 애도 잘 배우지. 중학교 때 반 친구들 다 있는 앞에서 교과서 읽는 기분이 들더군요. 그래도 애들 동화책이라 어려운 수준은 아니었지만 시험 보는 학생처럼 읽었죠. 이것도 모를 줄 알고 저를 무시하는 듯한 시어머니에게 본때를 보여줘야겠다 싶어. 어머님, 아무리 그래도 제가 이것도 못 읽을까 봐요. 하며 동화책을 읽었어요. 그리고 눈을 감고 듣던 시어머니가 No, no, stop! 눈을 질끈 감으며 짜증난다는 얼굴로 소리를 치더라고요. 내가 이래서 몸 쓰는 애들 안 된다고 그렇게 말을 했는데 타고난 팔자는 어쩔 수 없는 모양인가 보구나. 옛날에 배운 나도 너보다 낫겠다. 그렇게 읽어주면 콩글리시지. 몸 쓰면 머리는 아예 다 비우니? 너희 아버지처럼 택시 운전을 시킬래? 아님 너같이 몸 때우는 일을 시킬래? 그렇게는 안 살게 해야지. 시어머니의 말을 들으니 머리에서 삐 하고 신호가 나가는 것 같은 소리가 들리더군요. 이건 분명히 선을 넘었다 싶었어요. 저도 참다 폭발해. 어머니, 택시 운전이 어때서요? 돈 안 벌고 자식들한테 손 벌리는 어머니보다 저희 아버지가 훨씬 난데요. 그리고 제가 몸으로 때우는 일을 한다면 이 세상의 운동선수들은 다 저처럼 무식하고 머리에 든 것도 없겠네요. 지덕체에 왜 체가 들어가겠어요. 어머니 이런 말 어디 나가서 하시면 무식하다는 소리 들으세요. 요즘 운동도 돈 있는 집안이나 시킨다고요. 시어머니한테 이렇게 대들면 안 되는 거였는데 저도 몇 년 동안 쌓였던 게 있다 보니 말이 곱게 나가지 않더군요. 그런데도 시어머니는 저의 말을 듣지도 않고 그대로 반박을 하셨어요. 너 택시 운전이 직업이라고 생각하니? 면허증 있으면 다 하는 취미지. 그리고 내가 이만큼 자식들한테 투자해서 키워놨으니까
용돈으로 투자비 리턴해도 되는 거야. 너도 네 아버지랑 마찬가지로 몸으로 돈 버는 거 아니야? 너 머리로 일하니? 대학 좋은 데 가려고 다들 난리치는 게 땀 한 방울이라도 덜 흘리고 살려고 그런 거라고. 몸뚱이 하나 갖고 돈 벌고 사는 거 안 하려고. 이제 결혼하고 애 낳았다 이거야 뭐야? 이제 배는 것도 없니? 그동안은 아무 소리도 못 짓거리고 어따 대고 대들고 있어? 네, 저도 몇 년 동안 이 집에서 지내다 보니까 아무것도 없는 빈털터리 집안인 거 바닥이 보여서 할 말 다 하는 거예요. 그러니까 저희 부모님 욕하지 마세요. 그동안 저에 대해 몸만 쓰고 머리가 비었다는 모욕을 당신네 집안도 볼 거 없다는 말로 한 번에 다 갚아주었어요. 시어머니 또한 꿀먹은 벙어리처럼 어버버 하시더라고요. 그리고 사실 저는 제가 선택한 일에 대해서도 아이에게 부끄러울 것도 없었어요. 영어 발음이 별로라서 미래에 우리 아이가 부족하게 살 거란 보장은 없잖아요. 교육 이야기를 하면서 저희 아버지 얘기까지 꺼내 저를 자극시키는 시어머니를 더는 받아줄 수가 없었고, 받아줄 수가 없기에 맞받아쳐버린 거죠. 심지어 그런 제게 결혼을 잘못 시켰다느니, 우리 애가 공부밖에 몰라 여자 보는 눈이 없었다느니 하는 시어머니를 보니 그나마 있던 정마저 거품처럼 다 사라지더라고요. 내가 제일 사랑하는 남자의 어머니니까 어떻게든 이해해보려고 애썼고 다 참으며 감수했어요. 결혼하면 달라지겠지. 며느리 노릇하면 달라지겠지. 손주가 생기면 달라지겠지 했던 마음들은 다 헛된 희망이었고 그 희망들이 한순간에 사라져버렸죠. 시어머니는 제 반박에도 꿈쩍하지 않았고 끝내 아이 교육은 자기가 맡겠다고 하며 저한테 애 교육에 대해 터치하지 말라고 하더라고요. 좋은 대학 가야지 내 손녀딸은. 주변에 나만큼 대학 잘 나온 시어머니 있는지 물어봐라. 너도 부족한 건 다 인정하고 맡길 건 맡겨. 애 교육은 이제부터 내가 시킬 거야. 고작 5살 먹은 아이에게 얼마나 대단한 교육을 시키려는지도 모르겠고 그런 식으로 시어머니하고 부딪히는 게 늘어나겠다 싶어 남편의 도움을 빌렸어요. 내가 엄마한테 잘 이야기해볼게. 요즘 조기 교육 많이 시키니까 그런 게 욕심나서 그런 걸 거야. 너무 걱정 마. 남편에게 시어머니가 몸으로 돈을 번다고 얘기했다는 말은 차마 말을 못했어요. 제 입으로 말하기도 수치스럽더라고요. 그리고 그런 싸움에 남편까지 휘말리면 더 복잡해질 것 같기도 했어요. 그리고 얼마 후 잠잠해진 것 같아 맘을 놓고 친정엄마와 함께 집안일을 나눠서 하고 있었는데 때마침 그때 또 시어머니가 오셨더라고요. 불편해하는 친정엄마는 시어머니와 저를 남기고 가려는데 시어머니가 같이 얘기를 하자면서 잡더라고요. 그렇게 셋이 함께 앉아 불편한 자리가 그때처럼 또 다시 만들어졌죠. 사돈은 얼마나 오세요? 일주일에 몇 번 안 와요. 반찬 같은 거 조금 들고 와서 겸사겸사 집안일 같이 도와주다가 가요. 아무리 집에만 있다 그래도 애 하나 키우는 것도 보통 일이 아니잖아요. 잘 키우려면 더 어렵고요. 제가 유빈이 교육시키려고 하는데 들으셨어요? 집안에 똑똑한 사람은 유빈이 아빠인데 지 아빠는 출근하고 남아있는 사람이 지 엄마잖아요? 평생 몸쓰는 일만 한 엄마가 교육을 알겠냐고요. 그래서 내가 시키려고 하는데 며느리는 싫은 눈치네요. 친정엄마 앞에서 일부러 저를 흉보며 손녀딸 교육 얘기를 들먹이는데 저희 엄마도 어쩔 수 없다는 듯 그러시라고 했고 저도 그 상황을 받아들일 수밖에 없었습니다. 그냥 불편한 과외 선생님 한 명 들인 거라 생각하며 체념할 수밖에 없었어요. 그렇게 시어머니는 아이가 유치원에서 끝나는 시간에 맞춰 일주일에 3번 자기 집으로 데려가서 영어를 가르치기 시작했어요. 그리고 저한테도 너 집에서는 네 입으로 영어 단어 한마디도 애한테 들려주지 마. 외국인 아닌 이상 발음 정확해야 되니까 절대로 애플 소리도 하지 마. 알았니? 무조건 외국인 발음만 들려줘야 돼. 그리고 나선 초반에는 자기가 하겠다고 그렇게 난리를 치더니 결국 한 달도 못 가 힘에 부쳤는지 외국인 선생님을 써서 수업을 하더군요. 무슨 학원가에서 어렵게 모셔온 외국인 선생님이라며 이대 나온 자기 친구가 영어학원 원장이라서 그것도 가능했다고 이런 인맥 있는 시어머니를 봤냐고 또 엄청 떵떵거리더라고요.
외국인 선생님이라고 하길래 저도 한번 만나보겠다고 하니 네가 만나면 뭐 영어로 대화를 할 수 있기를 해? 아니면 알아들을 수 있기를 해? 네 시어머니가 똑똑한 사람이니까 나 믿어. 그때는 저도 아이에게 도움되는 영어를 배운다는 것만 생각하고 신경을 덜 썼어요. 저녁까지 해결하고 남편이 퇴근길에 아이를 데려오는 식으로 해서 시어머니와는 마주칠 일도 없었죠. 하루는 남편이 야근이 길어질 것 같다 연락이 와서 하는 수 없이 시댁으로 갔어요. 저녁까지 다 먹은 뒤라 과일을 먹으며 시어머니와 함께 있었는데 아무래도 시어머니는 저에게 보라는 듯 보여주겠다는 식으로 오늘 배운 거 해볼까? 우산이 영어로 엘리펀트 땡 코끼리 말고 우산 기억이 가물거린다는 얼굴로 눈만 깜빡하고 있는 아이에게 시어머니는 짜증 섞인 목소리로 금방 선생님하고 같이 노래 부르고 했는데 벌써 잊었어? U자로 시작하는 거잖아. 그래도 몰라? 아이는 이미 다른 장난감에 빠져있어 듣지도 않았죠. 딱 지 엄마를 닮았네. 엄브렐라잖아, 엄브렐라. 그 말을 듣자마자 아이를 데리고 시댁에서 바로 나왔어요. 아이도 분위기를 읽었는지 할머니가 영어를 못해서 속상한 것 같다고 하더군요. 사실 내심 저도 단번에 맞추지. 그럼 지 엄마 닮았다는 말도 안 들었을 텐데 하는 속상한 마음까지 들더라고요. 뒷좌석에 아이를 태우고 그런 마음을 추스르며 가는데 아이가 혼자 영어책을 읽기 시작하더라고요. 유빈이 외국인 선생님은 어때? 이제 안 무서워? 그동안 우리랑 생긴 게 달라서 좀 무서웠지? 근데 이젠 괜찮아. 맨날 할머니랑 같이 있어서 하나도 안 무서워. 토미 선생님은 맨날 할머니랑만 있어. 아, 할머니도 유빈이랑 톰 선생님이랑 같이 옆에 있구나. 딸의 말에 저희 시어머니 외국인 선생님이랑 공부할 때도 항상 옆에서 지켜보고 있구나 싶었어요. 징하다 싶다가도 한편으론 저 대신 저희 딸 교육을 위해 그 정도로 신경을 써주니 고맙기도 했죠. 그런데 그때 딸의 입에서 생각지도 못한 말을 듣게 되었어요. 근데 오늘은 할머니가 토미 선생님하고 방에 있어서 나는 하루 종일 TV 선생님하고 공부했어. 할머니도 토미 선생님하고 영어 공부해야 된다고 했어. 이 말을 듣는데 그게 무슨 말이냐고 했어요. 할머니가 막 방에서 토미 선생님하고 오랫동안 안 나와. 그리고 집에 갈 때면 꼭 뽀뽀도 하고 그래. 5살짜리 아이 입에서 나온 이야기는 그냥 가볍게 넘길 수 없는 이야기였고 이상한 점이 한두 개가 아니었습니다. 근데 유빈이 저번에는 그런 얘기 안 했었잖아. 할머니가 언제부터 톰 선생님하고 그랬어? 맨날 그랬는데 할머니가 엄마한테는 말하면 혼난다고 그래서 무서워서 말 안 하고 있었어. 아이의 말을 듣곤 대체 얼굴도 못 본 외국인 선생님이랑 시어머니가 아이를 거실에 혼자 두고 수업 시간에 뭘 하고 있는지 알아야만 했어요. 교육에는 매번 자신이 있다고 했던 시어머니였고 그런 시어머니를 그냥 믿었던 제 자신이 한심스럽더라고요. 그 말을 들으니 별 생각이 다 들어 제대로 운전을 할 수가 없었고 집에 돌아와 남편에게 이 사실을 이야기하니 남편도 처음 듣는 소리라고 하더라고요. 원래 어린 아이들일수록 있었던 일도 굉장히 과장하여 이야기하고 없던 이야기도 지어내서 하기도 하니 먼저 시어머니에게 물어보자고 하였어요. 그렇게 저희 부부는 아이가 잠든 후 시어머니에게 전화를 걸어서 물었죠. 어머니, 그 외국인 선생님하고 유빈이하고 수업은 잘하고 있는 거죠? 제가 한번 만나볼 수 있을까요? 너무 무책임하게 어머니한테만 다 맡긴 것 같아서요. 너 저번부터 왜 그러니? 영어도 못하면서 대체 무슨 말을 하게? 내가 이 분야에선 대치동 엄마들보다도 빨라. 그래도 저도 좀 만나볼게요. 제가 유빈이 엄마잖아요. 어떻게든 아이 입에서 나온 이야기들의 사실을 따져보고 싶었고 제가 자꾸 시어머니를 의심하니 안 되겠다 싶어 단도직입적으로 시어머니에게 물었어요. 그러니 그 말에 시어머니는 유빈이가 그러디? 내가 지를 거실에 두고 외국인 선생님하고 둘이 있다고?
걔는 대체 누굴 닮아 그렇게 영악하다니? 지 할머니가 이렇게까지 신경 써서 교육에 힘을 박차는데 어디서 그런 거짓말을 해? 걔 그거 다 영어 공부하기 싫어서 그러는 거야. 하긴 공부하라고 하면 그렇게 몸을 베베 꼬더니만. 그리고 톰 선생님이 집에 갈 때 나랑 뽀뽀한다는 거? 그거 얼굴에 가볍게 볼 맞대는 거다. 외국인들은 다들 그렇게 인사하는 거 모르니? 그게 문화잖아. 아휴. 시어머니는 가차없는 말로 저희 딸에 대해 함부로 이야기를 하기 시작하는데 부모된 사람으로 저를 욕하는 건 들을 수 있어도 제 자식 욕을 하는 건 듣기가 힘들더라고요. 제 딸 보고 단어 하나도 못 내우는 게 저를 닮았다는 둥, 그냥 저처럼 몸쓰고 살게 도라는 둥, 아무 잘못도 없는 어린애한테 그런 말을 하니 당장이라도 시어머니 입을 틀어 막아버리고 싶더라고요. 절 미워했던 마음이 죄 없는 저희 아이에게까지 간 것 같아 어떻게든 제 눈으로 보고 확인해야 했어요. 그래서 남편과 상의 끝에 증거 확보 없이는 해결이 힘들 것 같다고 판단해 딸아이 유치원 가방에 작은 소형 카메라를 달고 시댁 아파트 지상 주차장에서 기다리고 있다가 집을 덮쳐야겠다 생각을 했어요. 아무래도 남자인 외국인을 상대해야 하니 저 혼자 갈 수 없었고 아이 문제라 남편도 적극적으로 돕더라고요. 저희 아이가 시댁으로 들어가자 한 5분 뒤에 시아버지가 골프채를 가지고 밖으로 나오시더라고요. 시어머니가 시아버지한테 아이 영어 공부할 때만큼은 밖에 나가 있으라고 해서 2~3시간씩 늘 스크린 골프를 치러 나가셨거든요. 그리곤 정확히 3시가 되니 어떤 남자가 아파트 현관으로 들어가는 걸 뒷모습만 봤어요. 그리곤 곧이어 집 안에서 현관벨 소리가 울리는 게 핸드폰에 포착이 되었죠. 딸아이가 가방을 가지런히 둔 덕에 마루 전체를 볼 수 있었는데 하이라는 말과 함께 외국인이 들어오더라고요. 역시나 시어머니는 신이 나서 그 외국인 선생을 안으며 볼을 막 맞대고 맞이하더라고요. 저희 딸 역시 그 외국인 선생에게 다가가 쭈뼛쭈뼛 인사를 건넸어요. 그리곤 저희 부부는 둘 다 숨죽여 시어머니와 그 외국인의 대화를 들었는데 좀 이상한 부분이 있었어요. 분명히 외국인인데 영어를 정상적이지 않게 하기 시작하는 겁니다. 영어를 모르는 제가 들어도 이건 영어가 아니라 영어 비슷한 말을 하는 것 같았어요. 남편도 그걸 듣곤 영어가 아닌 것 같다고 했죠. 그러더니 마루에 깔아놓은 책상에서 영어 동화책을 펴 딸에게 단어 몇 개를 읽히게 했는데 아니 그것도 시어머니가 가르쳤고 그 외국인은 앉아만 있더라고요. 그리곤 한 5분 정도 하곤 시어머니는 곧이어 TV를 틀어 영어 채널을 보여주며 유빈아, 여기 영어 들으면서 장난감 가지고 놀고 있어. 할미는 톰 선생님한테 영어 배워야 돼. 할미가 영어 배워야 우리 유빈이한테도 또 알려주지? 그치? 여기까지만 봐도 저희 딸이 했던 말이 전부 다 사실이었고 그 말이 끝나자마자 둘은 늘 해왔던 것처럼 자연스럽게 안방으로 들어갔어요. 그 모습을 보고 남편과 저는 순간 아무 말도 하지 못한 채 차 안은 침묵으로 덮여졌어요. 대체 시어머니는 저 외국인 같지도 않은 외국인이랑 방에서 들어가서 뭘 하는 건가 의심이 들었고 남편 또한 저와 같은 생각을 하는 것 같았어요. 설마 저 남자랑 시어머니가 불륜이라도 저지르는 건 아닌가 하는 의문까지 들기 시작했죠. 그때부턴 충격받은 남편에게 일부러 제가 더 오바를 하며 얘기했어요. 시어머니가 진짜 영어 공부하시려고 저 외국인하고 공부하러 들어간 것 같다고요. 유빈이 말이 사실인 거 알았으니까 그냥 돌아가자고 하니 남편이 먼저 확인해 봐야겠다며 시댁에 가자고 하더라고요. 시댁 현관 비밀번호는 몰라도 비상용으로 가지고 있던 마스터키가 있었기에 그걸 찍고 집에 들어가게 되었는데 소리가 나도 저희가 온 줄도 모르는 시어머니는 깜깜무소식으로 안방에 계셨고 TV를 보던 딸이 저를 보고 엄마 아빠 하며 부르더라고요. 그러니 그 소리에 시어머니가 한참 뒤 문을 벌컥 열며 무슨 소리냐고 하였어요. 그러더니 밖에 나와선 우두커니 서 있는 저희를 보며 니들이 왜 여기에 있냐고 또 한 번 놀라시더라고요. 남편은 그 말에 딸아이 수업하는 걸 보고 싶어서 왔다고 하였고 아직 선생님은 안 온 거냐며 모르는 척 물었어요. 그러니 시어머니는 말을 더듬으며 오늘은 그 선생님이 아파서 못 온다고 했다는 겁니다.
그리곤 다짜고짜 애를 데리고 그만 가보라고 하는데 뻔히 안방에 그 외국인이 있는데도 숨기려고 하는 시어머니가 이상했고 때마침 저희 딸이 할머니, 안방에서 토미 선생님이랑 공부하러 갔잖아. 엄마, 저기 안에 토미 선생님 있어. 딸이 제 손을 끌고 안방으로 들어가려고 하자 시어머니가 그런 제 딸의 손을 탁 치며 얘가 또 거짓말을 하고 있네. 오늘 톰 선생님이 언제 왔어? 너 대체 누굴 닮아서 이렇게 거짓말을 잘해? 네 엄마 닮아서 이러는 거니? 얘 유비네비야. 얼른 네 딸 데리고 가라. 그리고 내일부터는 보내지 마라. 나는 더 이상 네 딸 교육 못 시키겠다. 교육도 해서 될 애가 있지. 얘는 떡잎부터 글러먹었어. 시어머니는 일부러 더 난리를 치며 본인의 치부를 숨기려고 했고 잘못도 없는 딸아이를 거짓말쟁이로 몰며 나무랐어요. 이미 남편의 얼굴빛은 검은색으로 변했고 저 또한 호들갑을 떠는 시어머니를 밀친 뒤 무작정 안방으로 향했죠. 역시나 안방문은 굳게 잠겨져 있었고 저는 그런 문을 두드리며 안에 사람 있는 거 아니까 빨리 열라고 소리를 질러댔어요. 시어머니는 불이 나게 제 뒤로 와서 뭐 하는 거냐고 저를 잡아 끌었고 제 힘에 밀린 시어머니는 남편에게 쪼르르 달려가 네 마누라가 미쳤다면서 빨리 데리고 나가라며 방방 뛰었어요. 그러니 남편마저 이성을 잃고 뛰어와 문고리를 발로 차고 문을 부수기 시작하는데 이윽고 문고리가 툭 하고 떨어져 나갔고 저희 두 사람은 떨어져 나간 문고리 구멍으로 방 안을 볼 수 있었어요. 주먹만한 구멍으로 보게 된 안방엔 남자가 있었고 얼굴은 다 가려 제대로 보이진 않았어요. 근데 옆모습이 분명 외국인이었죠. 남편은 마저 잠겨진 문을 발로 차서 방 안으로 들어갔고 고개 숙인 그 남자를 다짜고짜 벽으로 밀치며 당신 대체 누구냐고 그 사람의 얼굴을 들었어요. 그렇게 저와 남편은 그 남자의 얼굴을 보았고 그 남자의 얼굴을 보자마자 너무 놀라 기겁을 하는 줄 알았어요. 그 남자의 얼굴은 말로 설명할 수 없을 정도로 정말 기이한 모습이었는데 아니 사람 피부가 무슨 껍질처럼 되어 있고 눈도 페인트로 칠해져 있는 겁니다. 남편도 그 모습에 질겁해 순간적으로 그 남자를 바닥으로 넘어뜨렸어요. 그러니 넘어진 그 남자 얼굴이 위로 벗겨지기 시작하는데 그 벗겨진 얼굴은 다름 아닌 외국인 분장 가면이었습니다. 그리곤 가면 안에 숨겨진 얼굴을 보곤 또 한 번 어처구니가 없었는데 딱 시어머니 나이 또래의 웬 60대 남성분이 있었어요. 그 남성분은 차마 고개를 들지 못한 채 저기 우리는 그냥 여기서 아무것도 안 했어요. 그냥 대화만 했어요. 나는 다 저기 최 여사가 시키는 대로 했을 뿐이에요. 그러니까 이만 나가보겠습니다. 짐을 챙겨 막 나가려는 그 노신사를 남편은 붙잡아 지금 어딜 그냥 가려고 하냐며 여기서 벌어진 일 설명하고 가시라고 소리를 쳤어요. 물론 시어머니한테도 그 외국인 가면을 집어던지며 이게 대체 다 뭐하는 짓이냐고 이렇게까지 가면 씌워서 애 핑계대고 바람 피신 거냐고 바른 대로 말하라고 소리를 쳤어요. 그러니 시어머니는 묵묵부답으로 묵비권을 행사하였고 아무런 말도 하지 않는 겁니다. 어떻게든 그 남자분만 밖으로 내보내려고 하셨는데 그것도 좀 있으면 시아버지가 스크린 골프 갔다가 돌아오시니 그랬던 것 같아요. 시아버지마저 이 사실을 알게 되면 시어머니의 결혼 생활은 끝나는 거니까요. 저는 밖에서 놀란 아이를 데리고 작은 방으로 들어갔고 아이에게 차분히 이 상황에 대해 설명을 해주었어요. 자칫하면 아이에게도 충격으로 남을까봐 걱정이 들었거든요. 밖에서는 남편이 계속 시어머니와 그 남자분을 추궁했는데 시어머니 어이없게도 그 남자분을 오늘 처음 봤다며 모르는 사이라고 하는 겁니다. 아니 이게 무슨 말도 안 되는 변명이냐고요. 자기는 5살짜리 손녀에게 거짓말을 한다고 그렇게 뭐라고 했으면서 왜 본인은 그런 말도 안 되는 거짓말을 하고 있대요? 저는 그 말을 듣곤 뚜껑이 열려 밖으로 나가 어머님 이 남자분 모르시는 분이세요? 그럼 집에 무단으로 침입한 범죄자네요. 그럼 제가 112 신고해도 되죠? 여기 도둑 들었다고. 경찰서 데려가서 조사받아야겠네요. 당신 저 도둑 도망 못 치게 꽉 잡고 있어 아주.
그리곤 핸드폰을 들어 정말로 경찰에 신고를 했어요. 그러니 시어머니가 제 핸드폰을 뺏어들곤 잘못 걸었다고 하며 전화를 끊어버리는데 그제서야 저와 저희 남편 앞에 무릎을 꿇며 예, 현우야, 오늘 일 한 번만 눈 감아줘라. 그래, 엄마가 이 양반이랑 집에서 애 핑계대고 시간 보낸 건 사실이야. 근데 허튼 짓은 안 했어. 그냥 밖에서 만나는 거, 집 안에서 만나서 얘기한 것 뿐이고, 네 아버지 알면 난리 나니까 한 번만 눈 감아줘. 응? 그리고 얘 유비냄이야. 한 번만 입 닫아줘. 그럼 내가 너한테 평생 이 은혜 갚으면서 살게. 너도 좋은 거야. 내가 너한테 약점 하나 잡힌 거잖아. 그럼 너도 좋은 거지. 약점이요? 좋죠, 약점. 저도 평생 어머님한테 큰 소리 칠 수도 있고, 어찌 보면 저한테 좋은 거죠. 근데요, 그래도 이건 아니죠. 저희 애한테 거짓 누명까지 씌워가면서 저 닮아 영악하다고까지 했잖아요. 어머님 불륜 때문에. 저도 자식을 가진 애미라서 그건 용서 못해요. 내 자식 누가 욕하고 모욕하는 건 참을 수 없다고요. 그러니까 어머님도 오늘 일 그냥 떳떳하게 아버님한테 다 얘기하세요. 저희한테 무릎 꿇고 빌지 마시고 아버님한테 무릎 꿇고 비시라고요. 제 말에 남편 또한 긍정을 하는 듯 아무런 말도 안 했고 저희는 그 상태로 시아버지가 집에 올 때까지 옥신각신하고 있었어요. 그리고 이 광경을 본 시아버지는 역시나 난리가 나셨죠. 저희는 딸아이 가방에 달아놓은 녹화된 영상까지 보여주며 매번 이런 짓을 하셨다고 했어요. 그리고 아이한테 누명 씌운 것까지 전부 다 말씀드렸죠. 그리고 그날 이후로 시아버지는 그 남자분한테 상간남 소송을 걸었고 소송으로 그 남자분 가정도 파탄났다고 들었어요. 상대방 아주머니는 진작 저희 시어머니의 존재를 오래 전부터 알고 있었대요. 아마 불륜 기간이 상당했나 봐요. 근데 매번 불륜의 심증만 있지 물중에 없어서 이혼을 못하고 계시다가 이번에 증거가 이렇게 많이 나오니까 이혼을 한다고 들었어요. 그 상대방 아주머니도 물론 저희 시어머니한테 상간녀 소송 걸었고요. 시어머니는 손해배상 해줄 돈도 없어서 여러 사람들에게 돈을 꾸고 있는 상황이었는데 나중엔 저한테까지 무슨 낯짝으로 돈을 빌려달라고 연락을 하시더라고요. 정말 대단하다 싶었어요. 그래서 저도 그런 시어머니에게 어머님, 제가 몸으로 일해서 번 돈인데 그런 돈 빌리고 싶으세요? 어머님이 혐오하시잖아요. 딴 데 가서 알아보세요. 저도 제 직업 혐오하고 제 돈벌이 무시하는 사람한테 돈 빌려주고 싶지 않아요. 하곤 전화 끊어버렸네요. 시어머니한테 한 방 날리고 나니 그동안 결혼생활 7년 하면서 쌓였던 묵은 감정들이 싹 달아나는 것 같았어요. 그리고 저희 시아버지는 그 일 있고 나서 이혼은 안 하셨지만 빈몸으로 시어머니 내쫓고 현재는 서로 별거하면서 지내고 계세요. 남편도 결국 시어머니와는 연을 끊었는데 원체부터 본인 어머니에 대한 애틋한 정이 없긴 했어요. 워낙 남편 어렸을 때부터 시어머니의 그 극성 때문에 늘 남편이 힘들었다고 했었거든요. 뭐 반에서 5등 안에 못 들면 바로 회초리부터 날라왔고 손부터 날라왔다는데 그게 대학생활까지도 이어졌다고 하더라고요. 저 같아도 그런 엄마라면 질리고 싫었을 거예요. 그래서인지 남편은 이번 일로 그나마 붙어있던 정마저 완전히 떨어졌다며 두 번 다시 보고 싶지 않다고 하더라고요. 이런 엄마 밑에서 자란 남편은 이런 교육 방식에 너무 질려서 늘 저한테 하는 말이 있었는데 아이 교육만큼은 본인이 하고 싶어하는 걸 자유롭게 하게끔 지원해주자는 말이었어요. 그래서 저도 그런 남편과 함께 아이가 하고 싶어하는 걸 지원해주고 싶고 부끄러움 없이 좋은 엄마로 아이를 키우고자 늘 다짐하고 있어요. 저 또한 아이가 어느 정도 크면 재활 쪽으로 더 깊게 공부를 해서 꼭 국가대표 재활 트레이너라는 꿈을 이루고 싶어요. 저도 살다 별일을 다 겪어봤는데 그게 제 이야기가 되었다니 너무 기가 막혀 이렇게 사연을 보내봤습니다. 저의 기막힌 이야기 들어주셔서 감사하고요. 늘 건강 챙기시면서 하루하루 행복하게 살아가셨으면 좋겠습니다. 지금까지 커피앤톡이었습니다. 오늘도 끝까지 함께 해주셔서 감사하고요. 저는 다음 영상으로 또 찾아뵙겠습니다.